코골이로 고민 중이신가요? 사실 대부분의 사람들이 이 해결법을 몰랐습니다. 코골이는 수면의 질을 떨어뜨리고 건강에도 위험할 수 있어요. 코골이는 기도가 좁아져서 공기 흐름이 막히면서 생깁니다. 비만, 수면 자세, 근육 이완 등이 주요 원인이죠. 천장을 보고 자면 혀가 뒤로 밀려 기도를 막아요. 옆으로 자면 공기 흐름이 원활해집니다. 베개가 너무 높거나 낮으면 목이 꺾이면서 코골이가 심해져요. 머리가 5cm에서 7cm 정도 올라오도록 조정하세요. 혀와 입 주변 근육을 단련하면 기도를 넓힐 수 있어요. 혀를 최대한 앞으로 내밀고 10초 유지하세요. 하루 3번 반복. 건조한 공기는 기도를 자극해 코골이를 악화시킵니다. 수면 중 가습기를 사용하면 도움됩니다. 오늘부터 바로 실천해보세요. 간단하지만 효과 확실합니다. 도움이 됐다면 좋아요와 구독, 더 많은 꿀팁이 궁금하다면 댓글 달아주세요.